ఏడాది తరువాత సాధారణ జలుబు దగ్గుల కరోనా మూడవ దశలో పిల్లలపై ప్రభావం ఎంత? వివిధ దేశాల్లో కరోనా ప్రభావాన్ని బట్టి చూస్తే మన దగ్గర మూడో దశ ఉండే అవకాశం ఉందని ఏషియన్ ఇన్స్టిట్యూట్ ఆఫ్ గ్యాస్ట్రో ఎంట్రాలజీ ఆసుపత్రి చైర్మన్ డాక్టర్ నాగేశ్వర రెడ్డి స్పష్టం చేశారు. సెప్టెంబర్లో అది వచ్చే అవకాశం ఉందన్నారు. వైరస్లో తీవ్రమైన ఉత్పరివర్తనాలు జరిగితే తప్ప ఇక్కడ దాని ప్రభావం తక్కువేనన్నారు. థర్డ్ వేవ్ పిల్లలపై తీవ్రత చూపుతుందనేది సరికాదన్నారు. తొలి 2 దశల్లోనూ పిల్లలపై ఇన్ఫెక్షన్ ప్రభావం చూపిందన్నారు. ఇప్పటికే చాలామంది పిల్లల్లో యాంటీబాడీలు వృద్ధి చెందాయన్నారు. వేగవంతమైన టీకాల పంపిణీతో పాటు కోవిడ్ జాగ్రత్తలు తీసుకోవడం ద్వారా థర్డ్ వేవ్ను అడ్డుకోవచ్చని సూచించారు. తెలంగాణ ఛాంబర్ ఆఫ్ కామర్స్, పరిశ్రమల సమాఖ్య గురువారం నిర్వహించిన వెబినార్లో అందరికీ ఆరోగ్య అనే అంశంపై ఆయన మాట్లాడారు. రెండో విడతలో కేసుల తీవ్రతను డెల్టా వైరస్ కారణమన్నారు. చైనా వైరస్ 1 నుంచి 2కి వ్యాపిస్తే అదే బ్రిటిష్ వైరస్ 3కి, ఆల్ఫా 4-5కి, డెల్టా వైరస్ 1 నుంచి ఏకంగా 5 నుంచి 8 మందికి సోకిందన్నారు. ఇంట్లో ఒకరికి పాజిటివ్ వచ్చినా మిగతా వారంతా కోవిడ్ బారిన పడటానికి ఇదే కారణమని ఆయన పేర్కొన్నారు. ప్రస్తుతం డెల్టా ప్లస్ కేసులు దేశవ్యాప్తంగా 100 లోపే నమోదయ్యాయన్నారు. తెలంగాణలో ఇంతవరకు 1 కేసు వెలుగు చూడలేదని డాక్టర్ నాగేశ్వర రెడ్డి తెలిపారు. ఏడాది తర్వాత కరోనా సాధారణ జలుబు దగ్గు జ్వరంలా మారిపోతుందని ఆయన వివరించారు. త్వరలో స్వల్ప ధరకే దేశీయ ఔషధం. త్వరలో మోనోక్లోనల్ యాంటీబాడీస్ కాక్టైల్ దేశీ తయారీ ఔషధం అందుబాటులోకి రానుందని డాక్టర్ నాగేశ్వర రెడ్డి వెల్లడించారు. ల్యాబ్లో తయారు చేసిన ఈ మందు కరోనాపై గేమ్ చేంజర్గా మారిందన్నారు. వైరస్ సోకిన తొలి వారంలో దీన్ని అందించడం ద్వారా 2-3 రోజుల్లోనే కరోనా ప్రభావం పూర్తిగా తగ్గిపోతుందని ఆయన తెలిపారు. అమెరికా పూర్వ అధ్యక్షుడు ట్రంప్నకు ఇదే ఔషధం ఇచ్చారని గుర్తు చేశారు. మన వద్ద పలువురు రోగులకు విజయవంతంగా దాన్ని అందించామని ఆయన చెప్పారు. ఈ చికిత్సకు ప్రస్తుతం 70,000 రూపాయల వరకు ఖర్చు అవుతుందని, త్వరలో దేశీయ మోనోక్లోనల్ యాంటీబాడీస్ మందు 10 నుంచి 15,000కే అందుబాటులో రానుందని తెలిపారు. కరోనా రోగులందరికీ కాకుండా 10 నుంచి 20% మందికే అవసరమవుతుందన్నారు.